จากห้องแอร์เลยบ่ปู่ ได้นอนห้องแอร์เย็นสบายเลย โอ้ย มื้อนี้ฮ้อนคักฮ้อนแน่อีหลี สวัสดีค่ะ ยินดีต้อนรับสู่ช่องบ่าวนุนะคะ โอ้ ปู่อยู่ข้างในไม่ออกมาเลยบาดนี้ เปิดแอร์อยู่ข้างในนะคะ เย็นฉ่ำเลยบาดทีนี้ เฮ้ย ร้อนนะคะ ปิดประตูล็อกเรียบร้อยเลย ย่าน่าจะอยู่ด้านหลังนะคะ โอ้ หยิบกระติบข้าวบ่ได้ไปไสบาดนี้ โอ้ บ่ออกจากห้องเลยบ่ ปาดโถ ดุด บ่ หรือว่ามันนอนตากแอร์เบิดมื้อ เฮ้ย ฮ้อนคักฮ้อนแน่ เจ้าสิไปนอนวัดบ่ บ่ บ่ บ่ได้ไป บ่มีผู้มาเมาอีกเมื่อคืน บ่ คือกระเล็ก เจ้านะ เออ เก็บห้องนี่ล่ะ กวาดให้มันเสร็จบัดนี้ เราบ่ได้ไปทางใด ดูจ้ะ โอ้ย ฮ้อน ฮ้อน ไปบ้านแพก็บ่ได้ ฮะ ไปตึกปลาก็บ่ได้หั้นดอก ตึกไสให้เลิก ฮ้อนเด้ ไปตึกอยู่ให้เลิกหั้นเด้ ไปอยู่บ่มื้อเช้า ไปวัดบ่ บ่ได้ไป เพิ่นไปฉันตักบาตร เข้ามนต์ไป ต้องมาเอาน้ำยานางมาหั่นว่า จั่งมาแวะเอาไปให้ แม่ย่าเอาสิให้ บอกอีสิปั่นให้ ปั่น ปั่น เขาสิเฮ็ดอีหยัง ไปหยังแล้วก็เอาไว้ถ้าแกงน่ะ ปั่นน้ำยานางจะกวาด กวาด ไปกกอกท่านได้มาแล้วบ่ แม่ย่าสิบ่ เออ ถ้ามาก็ขึ้นมาเห็นมามึง ไปแต่เมื่อก่อน เนาะ บอกมึงเนี่ยว่ะ แล้วเมื่อบ่ แล้วเมื่อเฮ็ดบุญหาไผล่ะ เออ โอ้ย ผมว่าเด็ก เขาก็บ่เห็นนำกิน น้องคูณก็ว่ามื้ออื่นเขาเจ้าจะไปซื้อกา น้องไส น้องคูณมันบอก โอ้ ไกล เจ้าก็สิไปนำเขา ไหวไหม ไกลเนาะ แดดฮ้อน โอ้ย เมื่อย บ่เอาหน่อย หุงข้าวบ่ คือหอมให้หุง เออ มาหุงข้าว เฮ็ดขัน ฮ้อนจนปวดหัวเนาะ ฮะ ตึกถล่มอยู่กรุงเทพฯ นี่ว่าแผ่นดินไหวว่าซั่น อ้า มีไปเบิดบาดนี้ ถ้าเบิ่งมื้อแลงนี่ก็ข่าวเบิดมื้อ แล้วก็บ่ได้เบิ่งจักเทื่อข่าวอะไร มีแต่ของ บ่ได้เบิ่งโทรทัศน์ โทรทัศน์เขาก็บ่ปิด เอา โอ้ บักถอดอันนั้นออก ทันได้ต่อบ่ บักมืดแล้วมาเฮ็ด ม้างออกแล้วบ่เฮ็ด ถอดสายอากาศออก อะไรบ่มีหยัง อ่ะ มันจักบ่เห็นเลย เป็นบูชาตะปูนะ ไปก็ย้านมันล้มมันเท้านี่ล่ะ มันบ่มีผู้นั่น เราได้ลุกเข้าห้องน้ำอยู่บ่ เออ เข้าอยู่ หากบ่เป็นหยังล่ะ ห้าของย้านมันล้ม เชื่อล้ม มันนั่นล่ะ เออ บ่ไปนะ ถ้ายังบอกอยู่ จับเขาก็ได้ อันนี้ไงบ่มาแล้วครับ แกว่ามีธุระ เออ มีธุระหั้นแหล้ว ไปเฮ็ดจั่งใดล่ะวะ ธุระเฝ้าคนป่วย เจ้าก็ว่า เออ ก็คือไป ปลานี่แล้ว โอ้ ว่าเจ้าไปตึกปลา เออ แล้วบ่ ถ้าบ่เห็นหน้ามาแล้วก็เข้าใจเดียวนี่ เป็นจั่งใด๋ล่ะวะ มันมัก มันคักหลาย มันก็บ่นั่นเด้อล่ะ แต่ว่ามันนี่ที่มันเว้าบ่ แล้วก็ไป ย่าง ย่าง โตนั่นหมด โอ้ ย่างไปเรื่อยๆ ติ บ่เห็นหมู่ซุนั่นก็ไปวัดบ้าน ไปวัดบ้านแล้วก็ตื่นมาหมู่มา มาก็ไปวัด เอ้า บ่แม่นเราไปหาลูกเราบ่ แล้ว ก็บืนได้ก็จะว่าอันเขาจบน้องสาวมาเนี่ย ว่าเราไปหาลูกเราบ่ หาไผ หาพระเด้ พระบวชหั่นเด้ ปู่อันหยังก็ เออ ปู่พัง ปู่พัง แล้วก็สิคิดฮอดลูกเราบ่ เขาบ่อยากให้เราไป เพราะว่า ย่านลมย่านหยังล่ะ ที่เฒ่าแล้ว ย่านไปตัวสี่ตัวแดนเนี่ย เออ แฮงไปหาก็ยากกว่าคนหูหนวก เออ ก็ได้ ถ้าสุด แล้วแต่สิไป ถ้าสุดแต่อยากไป ยามกลางคืนแล้วก็ย่างมา เห็นแต่แวะไปเมื่อวานนี้ เห็นแต่พ่อบักจรว่า เขาไปลงสติ อัดไว้เบิดว่าซั่น เอาไม้ขัดไว้ เอา ลาวก็สิอัดอยู่เฮ็ดหยัง ข้อยว่า เข้าสมองแล้ว เดี๋ยวแล้วปึ๊บ เออ เฒ่าแล้วก็จั่งซั่นแหละ มันคืออยู่นั่น อีจิ๋มก็เมือ ว่าหั่นก็อีจิ๋มมาอยู่ เฒ่าหลายก็สมองเสื่อม สมอง เออ อันนี้แหละเฒ่า ความจำบ่ดีแหละ อันนี้เขาล็อกไว้ บ่ให้เราออก เขาละว่าลาวล็อกติ พ่อบักจรละว่าลาวล็อกเอง ล็อกเบิดว่าซั่น เออ แล้วหันไปก็สิถือกัน เออ เอา ลาวพัดล็อกเฮ็ดหยัง ข้อยว่า แล้วก็บ่สนหั้นนะ มาแล้วบ่หมาก หือ ได้แล้วเด้นี่ ลูกบอกไปส่งมันอีก 5 เดือน เดี๋ยวโทรสองเทื่อบ่มา บ่รับ เออ เออ มาเอาก็บ่ได้ แต่บ่ได้ให้แต่ไปส่ง ป้าไปนี่ล่ะ จั่งว่า บ่ไปส่งอีไหว บ่ทันส่งมัน อีนี่จะเอาไป ยังว่านอน เมื่อยแดดฮ้อนหลาย โอ้ย ฮ้อนอีหลี จนเมื่อย จั่งว่าอุ่น เขาก็ได้ ถ้าอยากไปกิน ถ้าบ่อยากก็อยากกินเนี่ย กินกับอัน หุงเขาแหละ หุงข้าวกิน กับอัน น้ำข้าวปุ้น น้ำข้าวปุ้นแม่ยายซึมบ่ เออ มันแซ่บอยู่ แล้วก็กิน แล้วก็แกงออกไป แล้วเขาไปนอน ยาย ลาวทันได้อยาก แล้วก็อยาก กินแต่น้ำ กิน ให้กินแต่ข้าวหุงหลายก็เบื่อแล้ว คนป่วย อาหารดีกว่า จ่มแล้ว เพราะว่า เออ ก็เปลี่ยนให้ลาวกินข้าวเหนียวแหน่ ลองมาเปลี่ยน อาหารคือกันกับปลากระป๋อง ขาวเขาต่าง เออ ต่างหั้นแหล้ว บ่ล่ะ แกงปลา ลาบก็กินกับ ได้มาเมื่อวาน ตายเลย กลัวบ่ให้ ก็ว่าสิหมกหั้นละ ปลาคอตัวหนึ่งเพิ่น เออ ได้มื้อนั้น ตัวบ่ใหญ่ดอก มันตาย กลัว จั่งว่ามาซื้อ แกงหัวมันให้ หมกใส่เส้น เพิ่นว่าจั่งว่ามาซื้อเส้น ซื้อหลายก็บ่กิน กินของเขา หมูหั้นยังว่ามา ก็กิน อยากจะซื้อหนังเลย มื้ออื่นเพิ่นบ่ได้มาบ่ คุณแม่ จักแล้ว บ้านยัง มื้อนี้วันศุกร์ ไปอันนี้ มื้ออื่นก็วันเสาร์แล้ว เออ งานหลายมันก็บ่ได้มา